กับลาวครั้งนี้เหนือจินตนาการ ทั้งผู้ใหญ่ทั้งเด็กน้อย พากันหลั่งไหลมาเต็มลานบ้านน้องธิดาลาว สวัสดี สบายดี มาพบมาพ้อกันฮอบดึกก็แล้วกัน ท่านผู้ชมเอ้ย ขี่รถ 30 กว่ากิโล ไปเบิ่งพ่อเบิ่งแม่อยู่ที่นอนพักผ่อนอยู่เฮือนญาติพี่น้อง อยู่ในเมืองพุ้นน่ะ กินข้าวกินน้ำแล้ว แล้วก็สองผัวเมียขี่รถมอไซค์กลับมา ใช้เวลา 1 ชั่วโมง 30 กิโล 1 ชั่วโมง รถติดแน่ ทางบ่ดีแน่ ท่านผู้ชมเอ้ย มันก็เลยเฮ็ดให้เฮามาขี่ช้า รถมอไซค์ขี่ไวบ่ได้ ความปลอดภัยไว้ก่อน ทักทายสบายดี FC แฟนคลับน้องธิดาลาว เอิ้นว่าเก็บตกก็แล้วกัน เฮาเห็นแล้วแหละว่าน้องธิดาลาวไปเฮือน เฮาฮู้แล้วแหละว่าน้องธิดาลาวไปเที่ยวไสต่อไส แต่ภาพเหตุการณ์บรรยากาศอยู่ในเฮือนหั้นเฮาบ่ค่อยได้เห็น เฮาเห็นเพียงแต่น้องไปนบพ่อเฒ่าแม่เฒ่า นบกอดแม่ กอดญาติพี่น้อง แสดงความดีอกดีใจได้กลับมาลาว แต่ว่าภาพบรรยากาศนอกเหนือจากนั้นเฮาบ่ได้เห็น จนมากระทั่งเมื่อ 2 ชั่วโมงที่ผ่านมานี่ พ่อภูศรีวิไลได้โพสต์รูปภาพที่เคลื่อนไหว โพสต์รูปภาพ เป็นภาพถ่ายนะท่านผู้ชม ภาพแรกมีเด็กน้อย มีฮอดรถมอไซค์ไฟฟ้า เด็กน้อยเป็นสิบคน มายืนเรียงแถวกัน มีน้องธิดาลาวอยู่หั่น โอ้ย ท่านผู้ชม แล้วเป็นภาพที่สองนี่ มีทั้งเด็กน้อย มีทั้งผู้เฒ่า มีทั้งผู้แก่แม่เล็กเด็กแดง คือสิแม่นตอนเขาเจ้ามาฮับเอาผ้าห่มบ่ ท่านผู้ชม FC แฟนคลับเอ้ย เดี๋ยว กินน้ำมะพร้าวกันเด้อ เว้าหลายเจ็บคอ มะพร้าวน้ำหอม นำมาจากประเทศไทยว่าซั่น 10 หน่วย 90 พันกีบ โคตรถูกทุกคนเอ้ย 10 หน่วย 90,000 กีบ ของถูก มื้ออื่นนี้สั่งมา 10 หน่วย อันนี้ของพี่น้องซื้อมาฝาก เอา มาต่อกันบัดนี้ ที่ผ่านมานี่นะ ก็จะมีแต่เด็กน้อย หรือว่าหมู่รุ่นราวคราวเดียวกันกับธิดาลาวที่เขาเจ้ามา แล่นมาหา ครั้งนี้นี่นะ ข้าวหนมบ่ได้เอามา เพราะว่ารถมันเพมันพังก่อน ธิดาลาวกับเอื้อยไอพากันแล่นไปซื้อ ย้ายข้าวหนมเป็นสิบถุง หลังจากนั้นก็แล่นตามกันมา มานี่แหละ มาเฮือนธิดาลาว แล้วข้อยก็คิดว่ามีแต่ส่ำนั้นในภาพบรรยากาศ แต่มาฮู้ทีหลัง ป๊าดโธ่ แบบบ่คาดคิดเลย อันนี้เป็นการกลับบ้านมาในครั้งที่เท่าไหร่ ครั้งที่หนึ่ง ตอนนั้นครั้งที่สอง ครั้งนี้เป็นครั้งที่สามบ่ กลับบ้านในรอบครั้งที่สามเนาะ กลับบ้านมาครั้งที่สาม ยังหักกระแสนะ ความโด่งดังเพิ่มขึ้นหลายเท่า แล้วคันถ้าน้องกลับไปไทย อยู่เดือน 2 เดือน กลับมาครั้งนี้นี่นะ ห่วย ข้อยคิดว่ามันจะดังระเบิดระเบ้อกว่านี้ได๋ หมู่บ้านนี่มีจักร้อยหลังคาเฮือน จะมาหมดทุกคนได้มากองกันอยู่ลานบ้านน้องธิดาลาว ก็บ้านกว้างได๋ แล้วภาพทางด้านหลังหั่นน่ะ เห็นเล้าข้าว ท่านผู้ชมเอ้ย นี่นะ เล้าข้าว สมัยก่อนเฮือนข้อยอยู่บ้านนอกนะ ก็เป็นแบบนี้แหละ เล้าข้าวแบบนี้แหละ เล้าข้าวนี่นะ ส่ำกับเฮือนน้อยของผู้ทุกข์ผู้ยากพุ้นได๋ เฮือนคนทุกข์คนยากนี่ปุกส่ำนี่ แต่เอาฝาไม้เฮี้ยอ้อม แต่เล้าข้าวคนมีค่อนข้างมีฐานะ จะเอาไม้แป้นเฮ็ดได้ มุงด้วยสังกะสี ตอนสมัยข้อยอยู่บ้านนอกก็แนวนี้แหละ เล้าข้าวข้อยน่ะ แต่ว่าเล้าข้าวบ้านของเจบ่าวลาวนี่ เฮือนบ่ค่อยมีเงินมีคำ ปุกแบบนี้ขึ้นมามุงสังกะสี แล้วก็เอาไม้ไผ่มาสานเป็นวั่น เอิ้นว่าวั่นเล้าข้าว เป็นคือท่อใหญ่ๆ หั่นน่ะ บ้านข้อยน่ะตอนนั้น แล้วก็เอาขี้ควายมาลาดๆๆ ใส่ ก็ส่ำเอาปูนมาใส่พุ้นได๋ อยู่เลยบ่ฮั่ว หนูก็กัดเข้าบ่ได้ ท่านผู้ชมเอ้ย เนี่ย คือบรรยากาศคือแตกต่าง บ่คือเก่า บ่เหมือนเดิม ท่านผู้ชม ด้วยความว่าน้องเป็นต้นแบบที่ดีให้กับบ้านโพนยายนางไปแล้ว หลายคนมีความฝัน อยากให้ลูกตนเองมาเจอพ่อฮักแม่ฮักอยู่ทางฝั่งไทยคือกันกับธิดาลาว หลายคนคิดแนวนั้นด้วยซ้ำไป แต่ว่ามันบุญวาสนาของไผของมัน บ้านโพนยานางมีเป็นพันๆ คน แต่พ่อภูศรีวิไลก็เตะตาเตะใจเพียงแต่น้องธิดาลาวคนเดียว บุญวาสนามันชักจูง มันจ้องดึงเข้ามาหากัน ท่านผู้ชม มันจ้องดึงเข้ามาหากันแล้ว กะเลยเนาะ กะเลยได้เป็นพ่อเป็นลูกกัน สำหรับคนอื่นกะได้แต่หวังเอาไว้ว่าจะเจอพ่อฮักแม่ฮักอยู่ทางฝั่งไทย บางคนก็หวังอยากเป็นนักร้อง คือกันกับธิดาลาว เด็กน้อยส่ำนี้กำลังเด็กน้อยมีความหวัง ตอนข้อยยังน้อยๆ ส่ำนี้เนี่ยก็หลิ้นเฮือนน้อยนำผู้สาวเด้ ผู้สาวถาม ข้อยก็ว่าข้อยอยากเป็นทหาร อยากเป็นตำรวจไปได้ บัดใหญ่ขึ้นมาแล้วจึงอยากเป็นไกด์นำเที่ยว ข้อยก็ได้เป็นไกด์นำเที่ยวสมดังใจหวัง ท่านผู้ชมเอ้ย อันนี้คือเรื่องราวที่มันเกิดขึ้นที่ข้อยยังบ่ทันเห็นอยู่ในวิดีโอนะ เป็นวิดีโอยังบ่ทันเห็น แต่ว่าพ่อภูศรีวิไลก็น่าจะไลฟ์สดแล้วแหละเนาะ ไลฟ์สดอยู่ช่องใดช่องหนึ่งแหละ แต่ว่าข้อยยังบ่ทันเห็น อันนี้ข้อยมาเห็น โอ้โห ท่านผู้ชม ถือว่าสุดยอด กลายเป็นดาราประจำหมู่บ้าน แล้วซ้ำบ่หนำน้องจะกลายเป็นดาราประจำเมืองไปแล้วนะ หรือภาษาไทยเอิ้นว่าหยัง อำเภอ ประจำอำเภอไปเลยได้นี่ ชื่อของน้องนี่ลือกระฉ่อนไปอยู่ในอันน่ะ ห้องการวัฒนธรรมและท่องเที่ยวประจำเมืองไปแล้วนะ ตั้งแต่ตอนน้องไปขึ้นคอนเสิร์ตอยู่เซโนหั่นแหละนะ แหม จากเด็กน้อยอยู่บ้านนอกคอกนาคนหนึ่ง กลายมาเป็นคนดังของหมู่บ้าน กลายมาเป็นคนดังของอำเภอ ด้วยปลายปากกาของพ่อภูศรีวิไล คันถ้ากรณีว่าพ่อภูมีเงินมีคำ พ่อภูมีค่ายเพลงที่ดัง ข้อยเชื่อว่าน้องดังระเบิดระเบ้อกว่านี้ไปแล้ว แต่มีแต่จิตแต่ใจกับความสามารถคือปลายปากกา ທຶนฮอนนี่ขาดๆ เขินๆ เคาะคอร์ดใส่สิเฮ็ดเพลงยามใด แต่น้องยังได้มายืนอยู่จุดนี้แล้วนะ แล้วพวกเจ้าคิดเบิ่ง คันว่าพ่อภูมีทึนมีฮอน เป็นจักประมาณหลักล้านขึ้นหน้า 3 ล้านหา 5 ล้าน ข้อยเชื่อว่าน้องธิดาลาว มันน่าจะไปไกลกว่านี้ ในเมื่อพ่อภูมีกำลังแฮงกับความสามารถ ก็ต้องได้อาศัย FC แฟนคลับ ผู้ที่มีอันจะกิน ผู้ที่เหลือกินเหลือใช้เหลือจ่าย บ่ว่าจะอยู่ทั้งลาวทั้งไทย ทั้งต่างดงต่างแดน ก็อาศัยแต่ FC แฟนคลับ เจ้าบุญทุ่มเหล่านี้แหละ คอยหยิบยื่นผู้ละเล็กละน้อย และข้อยก็หวังว่าธิดาลาวพ่อภูศรีวิไล บ่ลืมบุญลืมคุณ ผู้ที่สนับสนุนซัพพอร์ตแน่นอน ท่านผู้ชม เอา สำหรับคลิปนี้ข้อยก็บ่มีหยังจะช่วยเหลือหลาย ก็ขอเป็นกระบอกเสียงอันหนึ่ง ที่เฮ็ดคลิปทำข่าวกระจายข่าวให้ FC แฟนคลับทั้งฝั่งไทยและลาว ได้รับได้ฮู้ ผู้ที่ยังบ่ทันฮู้ข่าวๆ เกี่ยวกับเรื่องนี้ สำหรับคลิปนี้ก็น่าจะฝากฝังส่ำนี้แหละเนาะ ก่อนนอนคลิปหนึ่ง สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี